มือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ตี้ตางป้อแก่ ป้อแคว่น ป้อหลวง ป้อกำนัน ได้เปิดสัญญาณนี้ออกตางลำโพง หอกระจายเสียงกระจายข่าวหื้อญาติโยมตังหลาย ได้สดับฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือญาติโยมฮ้องขานกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาสาระข้อคิดเรื่องราว ตลอดจ๋นธรรมะแบบปื๊นบ้านล้านนา มาอู้มาจาก็ดี มาเตสน์เตสนาธรรม มาฝากฝังเป๋นข้อคิด เตือนจิตเตือนใจ๋ น้อมนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันหื้อกับต้านตังหลาย ปะกั๋นวันนี้ก็เป๋นวันหยุดเนาะ สภาพอากาศก็เย็นๆ ในยามเจ๊า ยามขวายก็จะเริ่มอุ่นๆ บ่ายมาก็จะเริ่มฮ้อน หรือบางตี้บางแห่งในช่วงนี้ก็อาจจะมีฟ้าฝนเป๋นบางแห่งบางจุดพ่อง แต่ก็เป๋นส่วนน้อยอยู่ เพราะจะเข้าสู่ฤดูร้อนหรือฤดูฮ้อน ปี๋นึ่งเปิ้นบอกว่ามีสามฤดูเนาะ ฮ้อน ฝน หนาว หมู่นี้ แต่บางวันเฮาก็ต้องปะกั๋นสามฤดู มีตึงฮ้อน ตึงฝน ตึงหนาวตวย แล้วก็ในช่วงนี้ สภาพอากาศก็บ่ค่อยปลอดโปร่ง มีหมอกมีควัน อย่างตะวานี้ขี่รถไปปฏิบัติศาสนกิจ ผ่อตำป๋ายต้นไม้ ต้นไม้ยาง เป๋นหมอกเป๋นเมย เป๋นหมอกมอยอ่องจ้อง นั่นแสดงว่ามลภาวะตางอากาศก็จะเป๋นพิษ เพราะฉะนั้นในช่วงนี้รอบตั๋วเฮาเน่อ บ่ค่อยจะปลอดภัย บ่ว่าจะเป๋นสภาพอากาศสภาพใดๆ ดังนั้นก็ขอหื้อทุกท่านได้เอาศีลเอาธรรมมาชำระล้างสิ่งเหล่านี้ เมื่อมีเหตุมันเป๋นเรื่องของตางธรรมชาติพ่อง เรื่องของตางมนุษย์สร้างขึ้นพ่อง เฮาก็ต้องก้มหน้าก้มตาฮับกรรม เปิ้นว่าเป๋นไปต๋ามกรรม กรรมก็คือก๋านกระทำ ยกตั๋วอย่าง อย่างหมอกควันหมู่นี้ ก็เกิดจากฝีมือน้ำมือของคนมนุษย์ทำเนาะ เผาหั้นเผานี่พ่อง เมื่อก่อนนั้นมันบ่เป๋นหยัง แต่บ่าเดี่ยวนี้สภาพว่าระบบต่างๆ มันเปลี่ยนไป ระบบนิเวศ ระบบธรณีวิทยานะ ต๋ามภาษาวิทยาศาสตร์มันเปลี่ยนแปลงไป เมื่อก่อนต้นไม้จะนัก แต่ปัจจุบันนี้ตี้อยู่อาศัยผุดขึ้นอย่างกับดอกเห็ด ต้นไม้ต้นตอกก็โดนทำลายโค่นไป ก็เลยทำหื้อระบบต่างๆ มันก็เปลี่ยนไป ดังตี้เฮาได้ฮู้ได้หันกั๋น ต๋ามต้งต๋ามนาเมื่อก่อนนี้ ผ่อไปตางใดนี่ โอ้ สุดเจ้นหูเจ้นต๋า จะหันต้นข้าวต้นกล้าเขียวขจี แต่มาบัดนี้ผ่อไปตางใดก็เป๋นตี้อยู่ ผ่อไปตางใดก็เป๋นบ้านจัดสรร แม่น้ำลำคลองก็ถมก็แป๋งกั๋นไป ทั้งนี้ทั้งนั้นญาติโยมตังหลายเหล่านี้ก็ล้วนแต่เป๋นฝีมือของคน ฝีมือมนุษย์เฮาไปทำ เมื่อธรรมชาติกลับตาลปัตรปิ๊กมาลงโต้ษ ก็เป๋นผลต่อสภาพความเป๋นอยู่ของหมู่เฮาตังหลาย เพราะฉะนั้นก็ดูแลสุขภาพร่างกายกั๋นไป ประคับประคองกั๋นไป เป๋นช่วงเป๋นช่วงไปเนาะ ตื่นเจ๊ามามีลมหายใจ๋อยู่ นั่นก็แสดงว่าบุญเฮายังมีอยู่ สู้กั๋นต่อไป บ่ต้องไปเอาเป๋นอื่นเป๋นวันเป๋นไก๋อะ เอาไปเป๋นวันเป๋นวันจะเนี้ยเนาะ ตื่นมามีลมหายใจ๋อยู่ก็สู้กั๋นต่อไป สร้างบุญบารมี สร้างกุศลคุณงามความดีไป ญาติโยมต้านตังหลาย ในวันพูกนี้ก็จะเป๋นวันสำคัญในตางพระพุทธศาสนา ในช่วงนี้เป๋นช่วงของสัปดาห์ส่งเสริมพระพุทธศาสนา วันมาฆบูชาเนาะ แต่ว่าตุ๊ลุงก็ได้อู้ได้จ๋าไป วันนี้ก็ย้ำเตือนหื้อญาติโยมตังหลาย เพราะข่าวดีหรือว่าสิ่งดีๆ เหล่านี้เฮาจะบ่ค่อยสนใจ๋ บ่ค่อยสนใจ๋ บ่สนใจ๋จะใดตุ๊ลุง ลองไปผ่อหน้าจอเฟซบุ๊กไลฟ์ก่ะ หน้าจอไลน์นี่ บ่ค่อยมีใผลอ ตี้จะแชร์ ตี้จะเจิญจวนไปวัดไปวา ไปสร้างบุญกุศล ยกเว้นเฉพาะตางวัดตางวาเปิ้นมีโครงก๋าน เปิ้นก็ประกาศไปหน้าจอเฟซบุ๊กไลฟ์ แต่ละคนตี้เป๋นเปื้อนกั๋น ก็บ่หันใผ บ่มีใผตี้จะแชร์หมู่นี้ เพราะอย่างตี้ได้บอกไป สังคมเฮาปัจจุบันนี้ ชอบตี้จะเอาสิ่งตี้บ่ดีเข้าหาตนหาตั๋วสู่จิตสู่ใจ๋ เพราะนั้นก็แชร์กั๋นไปเนาะ ในกลุ่มเปื้อนๆ ในกลุ่มเฟซบุ๊ก แชร์หยัง แชร์บุญ จวนกั๋นประกาศวันสำคัญในตางพระพุทธศาสนาของเฮา วันมาฆบูชาเป๋นวันสำคัญจะใด อันน่ะกดแชร์ไปเต๊อะ จวนกั๋นสร้างบุญกุศล สร้างคุณงามความดีไว้ อย่างในโอวาทธรรมขององค์พระผู้มีพระภาคเจ้า ในวันมาฆบูชา สัพพะปาปัสสะอะกะระณัง กุสะละสูปะสัมปะทา สะจิตตะปะริโยทะปานัง เอตังพุทธานะสาสะนันติ ก๋านสร้างบุญกุศล สร้างจิตสร้างใจ๋ กลั่นจิตกลั่นใจ๋เฮาหื้อใสสะอาด บ่ต้องไปดูคนอื่น บ่ต้องไปผ่อคนอื่นนัก ดูตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น ว่าเฮาดีปอหรือยัง เฮาสร้างคุณงามความดีมานักก่อ จั่งเป๋นเปอร์เซ็นต์ดูนะ อย่างตี้ตุ๊ลุงบอกไป เฮาจี๊เปิ้นนิ้วเดียว แต่เข้าหาตั๋วเฮาสี่นิ้ว เพ เพราะฉะนั้นต้องกลับตาลปัตร จี๊ตั๋วเก่าเฮาสี่นิ้ว จี๊เปิ้นนิ้วเดียวปอ ใผตี้เปิ้นสร้างคุณงามความดีไว้ ก็จ้วยกั๋นสนับสนุน จ้วยกั๋นปรุง จ้วยกั๋นเสริมสร้างไป ตั๋วเฮาก็หมั่นสร้างคุณงามความดี อย่างตี้เปิ้นบอก เว้นในสิ่งตี้ควรเว้น เว้นจากอกุศลต่างๆ ความโลภ ความโกรธ ความหลง ถ้ามีนักก็ก้อยๆ ใจ๊ธรรมะล้างผลาญเบาบายลงไป หื้อมันน้อยลง น้อยลง สร้างบุญกุศล แล้วก็เสริมสมบารมีธรรม จิตใจ๋เฮาเนี่ยสำคัญ บ่มีหยังญาติโยมตังหลาย ตี้จะสำคัญเต้าดวงจิตดวงใจ๋ ถ้าอยู่ตี้ไหนจิตใจ๋เฮาเบิกบานแจ่มใส ปราศจากมลมลทินต่างๆ เฮาจะมีความสุข แล้วก็เมื่อใจ๋สุข ก๋ายก็จะสุข ตรงกันข้าม จิตใจ๋เศร้าหมองขุ่นมัว ก็จะพลอยได้รับผลกระทบไปเถิงร่างก๋าย อย่างตี้ตุ๊ลุงเกยบอกไป วันไหนถ้าจิตใจ๋เฮาเบิกบานแจ่มใส ยิ้มแย้มแจ่มใส บ่มีอันใดๆ มาเป๋นภาวะตางจิตใจ๋ เป๋นมลภาวะตางจิตตางใจ๋ กิ๋นข้าวก็ลำ กิ๋นน้ำก็ลง ร่างก๋ายก็ดี แต่ตรงกันข้าม วันไหนตี้จิตใจ๋เฮาขุ่นมัว จิตใจ๋เฮาบ่ค่อยปกติ ก็มีผลต่อสภาพร่างก๋าย เพราะฉะนั้นองค์พระผู้มีพระภาคเจ้าเฮาเปิ้นจึงตรัสเตือนโอวาทะ หรือว่าโอวาทปาติโมกข์นะ หื้อทำจิตใจ๋หื้อสะอาดผ่องแผ้ว สิ่งใดตี้มันเข้ามากระทบ ตางหู ตางต๋า ตางหูดัง ตางก๋าย ตางใจ๋ต่างๆ เหล่านี้ หื้อยกเอาข้อธรรมะขึ้นมาปราบ ขึ้นมาพิชิต ก็จะทำหื้อจิตใจ๋เฮาเบิกบานแจ่มใส ในโอกาสวันมาฆบูชา อันเป๋นวันสำคัญในตางพระพุทธศาสนาตี้จะเถิงนี้ หลายวัดหลายวาเนาะ เปิ้นก็ได้จัดกิจกรรม เกือบ กล่าวได้ว่าทุกวัด ตี้เป๋นวัดในตางพระพุทธศาสนาทั่วโลก กิจกรรมหลักๆ ก็จะมีก๋านทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไหว้พระสวดมนต์ เวียนเทียน ฟังเทศน์ ทุกวัด แล้วก็บางวัดเปิ้นก็เน้นปฏิบัติในด้านก๋านปฏิบัติวิปัสสนากรรมฐาน มีก๋านเดินจงกรม มีก๋านนั่งสมาธิ มีพระวิปัสสนาจารย์ ครูบาอาจารย์คอยดูแล เพราะฉะนั้นก็เจิญจวนทุกท่านเนาะ ได้น้อมก๋ายน้อมจิตน้อมใจ๋ประพฤติวัตรปฏิบัติธรรม แถมอย่างนึ่งก็วันพูกนี้ ถ้าเป๋นไปได้ก็เจิญจวนญาติธรรมญาติโยมเฮาเจ้าข้าตังหลาย ได้นุ่งขาวห่มขาว จะอยู่ตี้ไหนไปตี้ใดก็ขอกั๋นเหียวันนึ่ง นุ่งขาวห่มขาว อย่างตี้ตุ๊ลุงเกยบอก ครูบาอาจ๋ารย์เกยแนะนำไว้ ลองนึกว่า ถ้าหลับต๋าผ่อทั่วผืนปฐพีสยามประเทศเฮานี่เป๋นหลัก ญาติโยมพุทธศาสนิกชน ลูกเล็กเด็กแดง เยาวชนคนดี พร้อมใจ๋กั๋นนุ่งขาวห่มขาว มันจะเป๋นภาพตี้อลังก๋าน เป๋นภาพตี้ประทับใจ๋ เมื่อก๋ายเฮาสะอาด ใจ๋เฮามันก็จะไป อันนั้นต้องเอาตังนอกก่อน อย่าไปว่า โอ้ มาอยู่ตี้ใจ๋ตุ๊ลุง บางพ่องนุ่งขาวห่มขาวใจ๋ดำก็มี อันนั้นก็เป๋น เปิ้นฮ้องว่า มันก็เป๋นสิ่งนำปาไปก่อน อย่างตี้เกยเปรียบเทียบหื้อ เฮาจะเอาไม้มาแป๋งหอแป๋งเฮือน เฮาก็ยังต้องผ่อตังนอกก่อน เลือกผ่อก่อน ตั้งแต่เปลือก ตั้งแต่กะพี้ ตั้งแต่ลำต้นเข้าไป ฉันใดก็เหมือนกั๋น เปิ้นเข้ามาแอ่ว หรือว่าต่างชาติต่างศาสนาเปิ้นหันความพร้อมเพรียงของพุทธศาสนิกชนเฮา เปิ้นก็จะ โอ้ เมืองไทยเปิ้นพร้อมใจ๋กั๋นโลด เพราะฉะนั้นฝากไว้เน่อ ตุ๊ลุงรณรงค์มาโดยตลอด บ่ว่าจะเป๋นคณะศรัทธาวัดวังสิงห์คำ บ่ว่าจะเป๋นศรัทธาตี้ไหน เอฟซี แฟนรายก๋านทุกท่าน ตุ๊ลุงก็ได้เจิญจวนมาโดยตลอดเนาะ และเมื่อเฮาปฏิบัติตนนุ่งขาวห่มขาว เฮาก็ปฏิบัติใจ๋เฮาไปตวย มันจะได้นักได้น้อยก็เป๋นไปต๋ามสภาวะก๋ารสภาวะธรรมมัน อันนี้ก็ฝากไว้กับญาติโยมสาธุชนทุกท่าน ในช่วงของสัปดาห์ส่งเสริมพระพุทธศาสนา วันมาฆบูชา ก็ไปใส่บาตรญาติปก ประพฤติวัตรปฏิบัติธรรมกั๋น พระพุทธองค์ได้ทรงแสดงธรรมต่างๆ โดยเฉพาะโอวาท โอวาทะ หรือว่าโอวาท ตี้พระพุทธองค์ได้ทรงเน้น ได้ทรงชี้แนะชี้นำ อย่างตี้ตุ๊ลุงได้บอกไป แล้วก็วันมาฆบูชานี้ เป๋นวันสำคัญตี้พระสงฆ์อรหันตขีณาสพ ได้มาประชุมพร้อมเพรียงกั๋น จ๋ำนวน 1,250 ต๋น 1,250 รูป โดยตี้บ่ได้นัดบ่ได้หมาย ต้านตังหลายลองนึกผ่อ บ่ใจ้ของง่ายนะ 1,200 กว่ารูปเนี่ย ถ้าเป๋นยุคปัจจุบันนี้ก็โออยู่ โอเคอยู่ เพราะว่ามันมีสื่อ แค่ส่งไลน์ ส่งข่าวสารตางเฟซ ตางปิ๊งป้อง ปิ๊งป้อง บ่ต้อง 1,200 อะ เป๋นหมื่นก็ได้ มันบวย แต่ในสมัยพุทธกาล บ่ได้นัด บ่ได้หมาย บ่ได้อู้ บ่ได้จ๋า ฮู้ด้วยกระแสจิตของใผของมัน มาประชุมจวด มาประชุมกั๋นโดยบ่ได้นัดหมาย พุทธเจ้าก็เลยแสดงธรรมหื้อฟัง แล้วก็โอวาทธรรมตี้สำคัญเนี่ย สัพพะปาปัสสะเนี่ย คือทำจิตทำใจ๋หื้อสะอาดผ่องแผ้ว งดเว้นจากอบายมุขต่างๆ ทำต๋นทำตั๋ว ทำจิตทำใจ๋เฮาหื้อสะอาดผ่องแผ้วเบิกบานแจ่มใส เสียสละประโยชน์ส่วนต๋น เปื้อประโยชน์ส่วนรวม น้อมนำเอาหลักศีลหลักธรรม ศีลธรรมก็เหมือนกั๋น ญาติโยมตังหลาย บ่นักบ่หนา ขอห้าข้อ ห้าข้อนี้สามารถตี้จะอยู่ร่วมกั๋นบนโลกใบนี้อย่างสงบสุขร่มเย็น ถ้าเฮาก็มีศีล คนรอบข้างก็มีศีล คนตี้อยู่บนโลกนี้มีศีล ข้อตี้นึ่ง บ่ไปเบียดไปเบียนจีวิตใผ ทุกต๋นทุกตั๋ว ทุกสรรพสัตว์ ทุกชีวิต ต่างก็ฮักจีวิตของตั๋ว ฮักนวลสงวนตั๋ว กั๋วต๋ายเหมือนกั๋นหมด เปิ้นก็กั๋วต๋าย เฮาก็กั๋วต๋าย เฮาก็บ่ไปเบียดเบียนจีวิตเปิ้น บ่ว่าสัตว์เล็กสัตว์น้อยสัตว์ใหญ่ เปิ้นก็บ่เบียดเบียนเฮา ลองหลับต๋าผ่อ ลูกกงบ้านเฮาก็บ่ต้องมี ใผตึงมาฆ่า ใผตึงมาหยังหื้อ ประก๋านต่อมา ทรัพย์สินเงินทอง เฮาก็หวงของเฮา เปิ้นก็หวงของเปิ้น เฮาบ่ไปลักไปจก ไปจ้นปล้นจี้ บ่ไปเบียดเบียนบีฑาเปิ้น ต่างคนก็ต่างอยู่ ของใผของมัน ของวางไว้ตี้ไหนก็อยู่ตี้หั้น ใผบ่หยิบบ่ฉกบ่ฉวยเอาของกั๋น อันข้อต่อมา กู้ผัวตั๋วเมียก็หื้อฮักกั๋น ซื่อสัตย์ต่อกั๋น ผัวซื่อต่อเมีย เมียซื่อต่อผัว ตกลงปลงใจ๋อยู่ตวยกั๋นแล้ว หื้อความเคารพนับถือ ผัวนับถือเมีย เมียนับถือผัว บ่ไปเบียดเบียน บ่ไปนอกจิตนอกใจ๋กั๋น ครอบครัวนั้นก็จะมีความสุข ข้อต่อมาอย่างตี้เฮาได้ฮู้ได้หัน บ่ใจ้ว่าฮับบ่ได้ แต่เฮาบ่ปฏิบัติ ข้อตี้สี่ บ่ไปอู้ไปจ๋ายุแยงตะแคงฮั้ว บ่ไปยุยงปลุกปั่น บ่ไปอู้ไปจ๋าจุล่ายหลอกลวงเปิ้น หื้อเปิ้นตกเบี้ยเสียของ อู้แต่สัจจะวาจ๋า อู้แต่สิ่งตี้เป๋นความจริง ความจริงเป๋นสิ่งตี้ไม่ต๋าย ถึงแม้ตั๋วเก่าเฮาจะต๋าย แต่สิ่งตี้เฮาอู้ไปเป๋นความจริง แล้วก็สุรายาเสพติด ก็จะไปเอาเข้าสู่ต๋นสู่ตั๋ว ห้าข้อเนี่ย ญาติโยมตังหลาย ถ้าเฮาปฏิบัติได้ บ้านเมืองสังคม นับตั้งแต่ตั๋วเก่าเฮาไป จ๋นกระทั่งเถิงระดับชาติ ระดับโลก ก็จะมีความสุขกั๋น ดังนั้นในโอกาสวันสำคัญในตางพระพุทธศาสนา ในช่วงของสัปดาห์ส่งเสริมพระพุทธศาสนา วันมาฆบูชา ขอฝากฝังธรรมะข้อคิดกับญาติโยมสาธุชนทุกท่านเน่อ น้อมนำไปคิดพิจารณา เป๋นธรรมะง่ายๆ ธรรมะตี้ฟังแล้วสามารถเอาไปปฏิบัติได้ แล้วก็สามารถตี้จะเอาไปชี้แนะชี้นำ เอาไปแนะนำคนรอบข้างเฮา เพื่อตี้จะทำหื้อโลกใบนี้อยู่กั๋นอย่างสันติสุข สังคมจะน่าอยู่ด้วยก๋านมีศีลมีธรรม น้อมนำเอาหลักธรรมในตางพระพุทธศาสนา ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ ก็ฝากไว้กับญาติโยมตังหลายในวันนี้ตวย ก็วันนี้ ก่อนตี้จะได้อู้ได้จ๋า น้องศรัทธาตี้ตางบ้านตางจอง ก็ขอเมตตาอนุญาตเวลาได้ไปตั๊กไปตาย ปี้น้องญาติโยมครูบาอาจ๋ารย์ตี้ได้เข้ามาติดต๋าม เป๋นขวัญเป๋นก๋ำลังใจ๋ ตางหน้าจอเฟซบุ๊กไลฟ์ วันนี้เข้ามากั๋นหลวงหลายเนาะ เข้ามากั๋นนัก ก็ต้องขอกราบขอบพระคุณและขออนุโมทนากับครูบาอาจ๋ารย์ กับญาติโยมศรัทธาเน่อ แล้วก็แหมอันนึ่งก็คือ ในช่วงนี้ภารกิจศาสนกิจก็จะมีนัก ก็เลยบ่ค่อย บางเตื้อก็อาจจะแวบๆ ไปพ่องเนาะ อย่างวันพูกนี่เต๋มเปียบ วันนี้ก็มีในภาคบ่าย ก็มีงานศพตี้บ้าน เสร็จแล้วก็จะต้องไปงานตี้งานป่วยหลวง ตี้วัดนันตาราม วันพูกนี้ก็มีศาสนกิจยาว ตั้งแต่ช่วงจั๋นเจ๊า หรือว่าช่วงเมื่องาย ก็ไปร่วมงานตี้วัดต้งอ้อ คันธารามต้งอ้อ เปิ้นจะมีกิจกรรมวันมาฆบูชา ตั้งแต่บรรพชาอุปสมบท เวียนเตียนหมู่นี้ แล้วเสร็จจากหั้นก็วันพูกนี้ ภาคบ่ายมีศาสนกิจเตสน์ตี้วัดต้าไคร้ อำเภอแม่ริม ต้านเจ้าไคสร เปิ้นพร้อมกับศรัทธาวัดต้าไคร้ เปิ้นตั้งธรรมฟังธรรมมหาจาติ ก็นิมนต์ตุ๊ลุงไปเตสน์ก๋านกุมารบรรณ แต่กุมารก็เริ่มจะเฒ่าละ ขอตั๋วเปิ้น เปิ้นก็บ่เป๋นหยัง ในฐานะครูบาอาจ๋ารย์ นิมนต์ไปได้ตึกไหนก็ตึกหั้น ก็ฮับไป เสร็จจากวัดต้าไคร้ก็มาลงอุโบสถของคณะสงฆ์ตำบลป่าแดด ฟังปาฏิโมกข์ วันสำคัญ จากนั้นภาคกลางคืนก็นำญาติโยมไหว้พระสวดมนต์ปฏิบัติธรรมเวียนเตียน นี่ตารางวันพูกนะ ยาวเหยียด นี่ก็แจ้งหื้อทุกท่านตวย ก็ตั๊กตายครูบาอาจ๋ารย์ญาติโยมตางหน้าจอตี้ได้เข้ามาในวันนี้ ขออนุโมทนาขอบคุณกับน้าน้องคนเดิมเน่อ กราบไหว้สาเจ้า ต้านพระครูเจ้า สาธุ เจริญปอน เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนเน่อ คุณโยม อย่างนี้ กราบนมัสการเจ้าตุ๊ลุง สาธุ ภาษาอังกฤษอ่านได้พ่องบ่ได้พ่อง ขอสุมาอภัย แล้วก็มีคุณโยมชิดชบา กราบไหว้สาเจ้า สาธุ เจริญปอน ขอเจริญปอนกับปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์เน่อ ขออนุโมทนาบุญกับปี้หนานตวย วันงานก็นำปาญาติธรรมปี้น้อง บ้านดอยซิวพ่อง บ้านสายมูล ใก้ๆ ต๋าม หยังก็ ม่วงเขียว มากิ๋นฮ่วมตานเติงตวย ขอบคุณกับปี้หนานจรัญ ปิยะจันทร์ตวย เจริญปอน ขอบคุณโยมแม่จันดี วิสุทธินันท์เน่อ โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว นี่ก็โยมแม่ได้มากิ๋นฮ่วมตันเติง กราบขอบพระคุณในเมตต๋าของต้านเจ้าหลวงป้อต้านพระครูสถิตเจติยรักษ์ตวย จ้างฟ้อนตวย คณะศรัทธาตวยเน่อ วันนั้นเปิ้นมากั๋นหลวงกั๋นหลาย ก๋านต้อนฮับขับสู้อาจจะขาดตกบกพร่อง ตุ๊ลุงไปเอาศรัทธาไปวัดเจดีย์ เปิ้นต้อนฮับอย่างดีเยี่ยม ปี้หนานโอจ๋นเขาเตียวไปเจดีย์แม่ครัว กิ๋นข้าวลำน้ำหลงมานี่เจอขั้วบ่าเขีย ก็ต้องขอสุมาอภัยตวยเน่อ อันนี้โยมแม่จันดี วิสุทธินันท์ เจริญปอน คุณโยมวาลี อินทกูล กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอน คุณโยมจันทรา ก้อง เนี่ย ก้องคำพูดอะ ถ้าอ่านผิดก็ขอสุมาเน่อ ขอบคุณอนุโมทนากับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา เป๋นตึงก๋ำลังใจ๋ เป๋นตึงก๋ำลังทรัพย์ แล้วก็เป๋นผู้ตี้อุปถัมภ์บำรุงวัดมาโดยตลอด ป้อเลี้ยงก็เป๋นห่วงเป๋นหามกับตุ๊ลุง เจ๊าวันนี้เปิ้นบอก กราบไหว้สาครับ ไหว้สาเจ้า ต้านพระครูหลวงป้อเจ้าคณะตำบลป่าแดด ตุ๊ลุงในวัง นักเทศน์เสียงทอง แล้วปอยหลวงละ ยังบ่หลับพักผ่อนจ๋นตุ้ย หลับนักก็บ่ดี เดี๋ยวก่อน หื้อป้อเลี้ยงตอม เดี๋ยวมันตึงตุ้ย ต๋อนนี้ก็ดีขึ้นมาพ่องละ เปิ้นฮ้องว่ากายภาพโดยรวมก็ดี เบาเนื้อเบาตั๋ว แต่ว่าโรคประจ๋ำตั๋วก็ต้องคอยสยบมันไว้ บ่หื้อมันฮึกเหิม อย่างตี้บอกน่ะ มันมาขออยู่ตวยน่ะ เบื้องต้นก็บอกเข้ามาแล้วนะ เบาหวาน ไขมัน ความดัน หัวใจ๋ สะปะ มันมาขออยู่ตวย เฮามันจะได้เจิญมันน่ะ ขออยู่ตวยก็เลยบอก สูอยู่ตวยข้าก็อยู่ดีๆ เน่อ อยู่ตวยกั๋นไปจะเนี้ย ประคับประคองกั๋นไป จะไปหาย จะไปฮึกเหิมเน่อ เออ มันยังลึกอยู่นะ ยังเบาหวานเนี่ย มันมาขออยู่ตวยน่ะ เฮาก็อุตส่าห์ตอม ตอมมันจะดีนะ เอาหวานหื้อมันกิ๋นไปจะดี เออ เสียมันนักมันถ้าจะหายเนาะ ฮึกเหิมขึ้นมา ก็เลยทำหื้อน้ำหนักตุ๊ลุงลดลงไป จากปกติน้ำหนักจะอยู่ตี้ 83 84 85 เนี่ย ขึ้นลง 83 84 85 บางเตื้อก็พดจดขึ้นไป 86 แต่ส่วนนึ่งก็มาจากโยมป้อเลี้ยงแม่เลี้ยง ได้คอยอุปถัมภ์ ได้คอยนี่กั๋นเป๋นก๋ำลังใจ๋กั๋นเน่อ ขอบคุณเป๋นอย่างยิ่งกับป้อเลี้ยงแม่เลี้ยงตวย เป๋นก๋ำลังใจ๋ เป๋นตึงปี้ เป๋นตึงอ้าย เป๋นตึงป้อ อี้เต๊อะ มีอันใดก็ปรึกษา หื้อก๋านสนับสนุนอนุเคราะห์มาโดยตลอดเน่อ ขอบคุณตวย อนุโมทนาขอบคุณโยมแม่ปราณี พยัคฆ์ไคหพล อันนี้ก็แหมต้านนึ่ง ได้มีอะหยังอาหาร อะหยังตี้แปลกๆ ตี้นี่ก็โยมแม่เปิ้นก็จะส่งมา บางเตื้อก็มาด้วยตั๋วเอง ร่วมแรงร่วมใจ๋กั๋น บางเตื้อก็จะมีงอนพ่อง ต๋ามประสาคนหนุ่มเนาะ งอนพ่องนี่พ่อง แต่โดยรวมไม่มีอะไร ขอบคุณกับโยมแม่ตวย อุปถัมภ์บำรุงทั้งหลายๆ อย่างตวย ก็ขอบคุณกับโยมแม่ปราณี พยัคฆ์ไคหพลเน่อ เจริญปอน ขอบคุณปี้หนาน อิสม เตปิน ว่าปี้หนานอิสม เจ็ดสี ตะวานี้ก็ปู๊นไปปะกั๋นตี้หยังก็ บ้านของโยม โยมแม่หยังก็เนี่ย โยมแม่กิตติมา จันตะรังสี บ้านบวกครกน้อย ตะวานี้นิมนต์พระเจ้าพระสงฆ์นักจัดรายก๋านเก้ารูป ไปเจริญพุทธมนต์ฉันเพล ก็ขอบคุณกับปี้หนานตวย แล้วก็วันก่อนก็มาจ้วยงานเถิง 2 วัน 3 วัน งานปอยหลวง ก็ได้ฮับเมตต๋าจากปี้หนานอิสม เตปิน ปี้หนานอิสม เจ็ดสี ศิลปินบินเดี่ยว ขอบคุณเน่อ เจริญปอนโยมวาสนา กันทวี น้อมกราบสาธุเจ้าข้า สาธุ เจริญปอน เจริญปอนโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า เจริญปอนเน่อ เป๋นอานิสงส์ บอกว่าสาธุ ไหว้สาปารมี เสียงธรรม ศิษย์มุนีมาแล้ว เดี๋ยวเริ่มจะเป๋นเจ้าบทเจ้ากลอนแล้วนะ แต่งบทแต่งกลอน สาธุขอบคุณกับปี้หนานเน่อ โยมวาสนา กันทวี เจริญปอน ปี้หนอมปี้หมอ มัทนาพันธ์นี่ก็เช่นเดียวกั๋นเน่อ เป๋นเจ้าหน้าตี้ เป๋นหัวหน้าสถานีอนามัยสุขศาลา แต่ก่อนจากสุขศาลามาเป๋นสถานีอนามัย บัดนี้เป๋น รพ.สต. โรงพยาบาลหมอตุ๊ก ปี้หมอก็ติดต๋ามเป๋นก๋ำลังใจ๋มาตลอด มากิ๋นมาตานฮ่วมกั๋นตลอดเน่อ ขอบคุณกับครอบครัวอำพันธ์ตวย เจริญปอนคุณโยมแม่จันเพ็ญ คำโพธา ตะวาก็ปะกั๋นหลายๆ ท่าน นี่เปิ้นมีรถฮับส่งไปตวยจ๋ารย์หาวิษณุ ไปกิ๋นไปตาน ป้อยหลวงเปิ้นก็มากิ๋นมาตานตวย โยมแม่จันเพ็ญนี่ก็ โอ้ ไปกิ๋นไปตานหลายตี้ แต่ละวัดแต่ละวา นักพ่องน้อยพ่อง ก็ขอสั่งสมบุญไว้ ขอบคุณเน่อ กับโยมแม่จันเพ็ญ คำโพธา กราบไหว้สาต้านพระครู สาธุเจ้า เจริญปอน โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ เจริญปอนแม่เลี้ยงตวยเน่อ อยู่บ้านอยู่จอง เป๋นแม่บ้าน ป้อเลี้ยงไปเซาะสตางค์ แม่เลี้ยงก็ดูแลบ้าน เผี้ยวกวาดเช็ดถู ทำอาหารก๋านกิ๋นไว้ สาธุ ขอบุญหนุนนำเน่อ อยู่ดีมีสุข โยมปี้วิไล นวลศรี กราบไหว้สาธุตุ๊ลุงยามเจ๊า สบาย สบาย เย็นสบายเน่อ เจริญปอนโยมปี้วิไล นวลศรี เช่นกั๋น วันนั้นเปิ้นก็มาฮ่วมกิ๋นฮ่วมตานตวย เจริญปอน ยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้าต้านพระครู สาธุ เจริญปอน ยายเพลินก็มากิ๋นฮ่วมตานเติงตวยป้อหลวงนี่ ได้อู้ได้จ๋ากั๋น ขออนุโมทนาเน่อ เจริญปอนโยมแม่จันดี วิสุทธินันท์ อันนี้ก็สิงห์เหนือ สิงห์เหนือเสือใต้ชายกลาง จ้วยกั๋นตอมตุ๊ลุง โยมแม่ก็ โอ้ เป๋นญาติธรรมกั๋นมาได้เป๋น 10 กว่าปี๋ กิ๋นฮ่วมตานเติงกั๋นมาตลอด ขอบุญกุศลฮักษาตวยเน่อแม่เน่อ อยู่ดีมีสุข แล้วก็โยมจันทร์สาย แปงหลวง สาธุเจ้า สาธุต้านเจ้าจ๋ารย์พระปลัดอดุลเน่อ ขอกราบประทานอภัยเป๋นอย่างสูง วันงานเปิ้น งานเฮามีเปิ้นมา งานเปิ้นมีลืม เผื่อตุ๊เจ้าเปิ้นถามไปวัดน้ำโจ้ก็ลืม ขอพระราชทานอภัยโทษเน่อ ก็เดี๋ยวก่อน ยอดเอาละมาหั้นนะ ได้ไปตวยเอามะลูนปูนล่าปู้น ถ้าแหมงานก่อน ก้อยเอากอบเต้าเน่อ เปิ้นมีงานจะสรงน้ำพระธาตุ เปิ้นมีงานหลายๆ อย่าง ก็ป้อยหลวงแล้วใหม่ลืมเนาะ มันเบลอ ต้องขอประทานอภัยตวย บ่เหลือตะวาวัดอะหยังก็ ศรีวลีสถานน้ำโท้ง เปิ้นมีหนังสือมาขอเมตตาโฮงตาน ก่ำลังว่าจะโทรสั่งอันโยมแม่ครัวแม่บ้านเปิ้นเกยทำ ไปเปิดผ่อหนังสือไปว่าเปิ้นแล้วไปแล้ว อันนี้ก็เช่นเดียวกั๋นเน่อ ขอประทานอภัยกับปี้น้องบ้านน้ำโท้งตวย ต้านจ๋ารย์ป้อหนานบ้านน้ำโท้งตวยเน่อ เดี๋ยวคราวหน้าไม่พลาด จะไปร่วมกิ๋นฮ่วมตานตวย ป้อยหลวงมาแล้วใหม่ เคลียร์สะปะสะปัน หนังสือหนังหาใบนิมนต์ตี้เปิ้นขอมาบ่ได้อ่านเลย ก่ำลังมานั่งเช็คผ่องานเปิ้นแล้วไปจะหลายละ นี่ก็ขอสุมาอภัยเน่อ อาจ๋ารย์พระปลัดอดุลตวย ครูบาน้ำโจ้ วัดเปิ้นก็ม่วน พัฒนาไป ก็เอาไว้โอกาสต่อไปเน่อ จะไปฮ่วมกิ๋นฮ่วมตานตวย ขอบคุณตี้นึกเถิงหากั๋น เปิ้นก็นิมนต์บ่ละ หัววัดหัววา แต่ด้วยวัยชราเข้ามามันลืม เจริญปอน โยมปี้อัญชลี คำกิติเน่อ สาธุเจ้า เจริญปอน เจริญปอนตุ๊ปี้วัดมะกับตอง ป่าซาง ประตู๋วัดเปิ้นงามเนาะ กั๋นนี้บ่ได้ลักออกไป กั๋นนี้บ่ได้ลักออกไป บ่ใจ้ลัก กั๋นนี้บ่ได้ออกไป กั๋นนี้จะไปแอ่วหาก็บ่ได้ไปละ เปิ้นปิดประตู๋ละ ขอบคุณเนาะตี้เข้ามาติดต๋าม ฮับชม ฮับฟังเป๋นก๋ำลังใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์ ต้านใดมีอันใดจะคอมเมนต์ก็เขียนเข้าไป คอมเมนต์เข้าไป อันนี้เป๋นตางหน้าจอเฟซบุ๊กไลฟ์ตี้ได้อู้จ๋ากั๋นวันนี้ ในโอกาสตี้เป๋นวันดา เป๋นสัปดาห์ส่งเสริมพระพุทธศาสนา วันมาฆบูชาเนาะ ก็ขอบคุณทุกท่าน ต่อไปก็จะได้ไปอู้ไปจ๋ากับตางบ้านตางจองตี้รอถ้าฟัง รออู้ รอจ๋ากับตุ๊ลุง ก่อนตี้จะได้อู้ได้จ๋าตางหน้าจอ ก็อย่างตี้ได้บอกไปเนาะ วัดลอยเคราะห์เปิ้นจะมีกิจกรรมจัดสัปดาห์ส่งเสริมพระพุทธศาสนา วันมาฆบูชา วันพูกนี้ตั้งแต่ 7 โมงเจ๊าเป๋นต้นไป ต้านใดว่าง หรือจะไปร่วมปฏิบัติธรรม ก็เจริญปอนเจิญ มีพิธีตั้งแต่เจ๊าใส่บาตร แล้วก็ขึ้นขันกรรมฐานปฏิบัติธรรมไปจ๋นเถิง 5 โมงมะแลง ดูแลเรื่องข้าวป๋าอาหารน้ำ บ่ต้องเดือดร้อนเนาะ ไปวัดลอยเคราะห์นี่ ปอดโถโถโถ บุญก็ได้ ไส้ก็เต๋มอิ่ม หลวงป้อพระครูสุวิมลธรรมรักษ์ คอยต้อนฮับญาติโยมศรัทธา อันนี้ก็ประกาศข่าวหื้อกับญาติโยมตังหลายได้ฮับทราบ แถมอันนึ่งก็คือ ตะวาตางคลื่น 96 ของเฮา ตุ๊ลุงก็ได้ฮับแจ้ง ฮับสอบถามจากตางโทรศัพท์ ว่าปี๋นี้ปี๋ใหม่ใก้เข้ามาแล้ว เป๋นประจ๋ำกู้ปี๋ก่อนๆ นั้น ก็จะได้มีธรรมไม้ก๊ำ ธรรมไม้ก๊ำ ไม้สะหลี ก๊ำโจคจะต๋าเสริมบารมีปี๋ใหม่ ญาติโยมอี่ป้ออี่แม่ก็โทรมาถาม ตุ๊ลุงลอ ปี๋นี้จะแป๋งก่อ แป๋งไม้ก๊ำหื้อญาติโยมศรัทธาก่อ ไม้ก๊ำใหญ่ก๊ำหลวง อย่างตี้เฮาแป๋งกั๋นมาได้หลายปี๋มาละ ก็เลยว่า โอ้ ทีแรกว่าจะหยุด แต่อี่ป้ออี่แม่ขอ ก็เอาต๋ามเจตนาดำเนินก๋านหื้อ ก็เลยขออนุโมทนาประชาสัมพันธ์หื้อญาติโยมเฮาตางคลื่น 104.50 วัดฝายหินก็ดี คลื่นวัดหนองก๋ายก็ดี คลื่น CM 77 ก็ดี คลื่น 96 ก็ต๋าม หลายๆ คลื่น ตลอดจ๋น FC แฟนรายก๋านตางหน้าจอเฟซบุ๊กไลฟ์ ต้านใดมีเจตนาจะร่วมเป๋นเจ้าภาพปู๋จาไม้ก๊ำไม้สะหลีปี๋ใหม่เนาะ จะไปว่า เข้า ปอยหลวงก็หาแล้วนี่ อะหยังอั้น รบกวนญาติโยม บ่ได้รบกวนใดๆ ทั้งสิ้นเนาะ สุดแล้วแต่ทำให้เฉพาะต้านตี้จับจองมา แจ้งมาตุ๊ลุงก็จัดหื้อ บ่ได้บังคับ จะฮับก็ได้ บ่ฮับก็สุดแล้วแต่ เพราะอันนี้เป๋นบุญกุศล คนตี้เปิ้นเกยเป๋นเจ้าภาพก็เอาไป ตี้บ่เอาก็บ่เป๋นหยังนะ แต่นำมาประชาสัมพันธ์เผื่อญาติโยมศรัทธา จะตานไม้ก๊ำสะหลีปี๋ใหม่ เฮาจ้วยกั๋น เฮาก๊ำกั๋นมาได้เป๋นปี๋ เป๋นปี๋ ปี๋แล้วมาเถิงปี๋นี้ ปี๋นี้ก็จะส่งไปปี๋หน้าต่อๆ ไปเนาะ ไม้ก๊ำนี่บ่ใจ้ไม้ก๊ำน้อยมอกนิ้วก้อยนะ ไม้ก๊ำเต้าแขนเต้าขานี่นะ ประดับตกแต่งอย่างสวยงาม ก็ต้านผู้ใดจะร่วมเป๋นเจ้าภาพก็เล่มละ 500 บาท ก็จะมีตุงมีหยังหื้อตวย ตลอดจ๋นทราย เจดีย์ทราย อันนั้นก็ต๋ามเจตนาศรัทธาเนาะ อย่าไปว่าเมิน เพราะเดือนมีนาเข้ามานี่ได้ 4-5 วันละ แถม 20-30 วันนี่เต๊อะ ก็จะเถิงปี๋ใหม่ละ ก็เตรียมพร้อมไป ก็หลังจากตี้ตุ๊ลุงได้ประกาศไปเมื่อตะวาตางคลื่น 96 เฮา ก็มีเจ้ามูลศรัทธา ขอขอบคุณอนุโมทนาบุญ มหารัตนอุบาสก มหารัตนอุบาสิกา โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนอุบาสก อุบาสิกาบ้านวังสิงห์คำนี้ ก็ได้ร่วมประเดิมแรกเป๋นเจ้าภาพเจ้าศรัทธา ไม้ก๊ำไม้สะหลีปี๋ใหม่ เต้ากูนป้อ จ๋ำนวน 21 เล่ม 21 เล่ม เป๋นจ๋ำนวนปัจจัย 10,500 บาท นอกจากนั้นขอบคุณอนุโมทนาบุญกับแม่อำภา เสวยราช ร่วมเป๋นเจ้าภาพไม้ก๊ำสะหลีหนึ่งเล่ม โยมแม่บัวคำ ปัญญามูล ร่วมเป๋นเจ้าภาพหนึ่งเล่ม โยมแม่อุ๊ด คิดชัย ร่วมเป๋นเจ้าภาพหนึ่งเล่ม โยมแม่จันทร์ศรี ปาละ ห้วยน้ำเย็น ร่วมเป๋นเจ้าภาพหนึ่งเล่ม โยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง หนึ่งเล่ม โยมแม่เกสร ชัยวุฒิ โยมแม่สุธรรม อินทรีย์ พร้อมลูกหลานครอบครัว หนึ่งเล่ม แล้วก็โยมป้อศรี แม่เพียร ชัยพนัส บ้านก่องขิง หางดง ตะวาเปิ้นมาปล่อยป๋า ได้ยินตุ๊ลุงประกาศ ลวดมาเป๋นเจ้าภาพ แล้วก็จ่ายชำระเรียบร้อยหนึ่งเล่ม ขอบคุณเน่อ อันนี้เป๋นเจ้ามูลศรัทธาตี้เป๋นเจ้าภาพไม้ก๊ำสะหลีปี๋ใหม่ จะได้ยื่นโยงองค์ก๋านถวายตานปุ้นวันปากปี๋ หื้อญาติโยมศรัทธาแหมกำ พูดเถิงเรื่องปี๋ใหม่ ลืมไปแหมหน้อย มันจะมีเนี่ยวันปาก วันพญาวัน มันอาจจะคลาดเคลื่อนไป อย่างตี้ตุ๊ลุงเกยบอกนะ ก็เดี๋ยวก็จะเซ็งหัวกั๋นละ บางพ่องก็ 13 บางพ่องก็ 14 บางพ่องก็ 15 เนี่ย ก็เดี๋ยวแหมวันสองวันก่อนจะเอามาอู้ฟัง นี่ก็ขอขอบคุณตวย เอาละ ใผจะอู้ จะเอ่ย จะจ๋า ด้วยเวลาอันน้อยนิดจ๋ำกัด เหลือเวลาแถมหน้อยจะหมดเวลา ตางบ้าน มาละปิ้ง ขอบคุณเน่อ ปี้หนานอีสม เตปิน ปี้หนานอีสม เจ็ดศรี ร่วมโมทนาบุญสองเล่ม สาธุ อนุโมทนากับปี้หนานตวย ก๊ำไป เฮาเปิ้นก๊ำ 120 เอาปี้หนานนี่ 199 เนาะ ขอบคุณอนุโมทนาบุญเน่อ อ้าว เจริญปอน โยมแม่บุญปัน ฮัลโหล อ๋อ ค่ะพระครู เออ เอาว่าไปเลย มีอะไร เอาไม้หนึ่งเล่มนะเจ้า ฮะ เอาไม้ก๊ำหนึ่งเล่มนะเจ้า เออ สาธุ อนุโมทนา ปี๋แล้วก๊ำมา เถิงปี๋นี้ก็ก๊ำต่อเน่อ เจ้า สาธุ มาต้นอาศีล่ะ ฮะ จุงต้นอาศีมานั่นน่ะ มาก่ะ ไปจุงอยู่เหรอ ไปหาเปิ้น ไปว่าบ่ได้ เอาไป เป๋นหยัง ก๋ายบ้านก็ผ่อเข้า เฮาส่งก๋ำลังใจ๋เข้าเหรอ บ้านมีงานเนี่ย โอ้ย สงสารยายศรี เลี้ยวนั่งฟังพอกั๋น ผู้นี้ไปแล้ว นั่นแหละคือสัจธรรม เจ้า เป๋นหยัง ห้องใผห้องมันเนาะ เปิ้นไปก็โป้นไป เฮาก็สู้ต่อไป ไปก็ละกั๋นหมดอะ เออ เป๋นหยัง อยู่กั๋นไป ตุ๊ลุงนี่บ่ละ ตุ๊ลุง เออ โอ้ ตุ๊ลุงจ้ะ เออ โอ้ ทำพิธีเมินศพออกไปเตี้ยงป๋าย ละอ่อนเขาเข้าบ้านบ่ 2 โมงป๋าย เปิ้นทำพิธีกั๋น เออ มันเมาถ่ายรูป มันเมาหั้นเมานี่ ตี้มันก็เลยยืดเยื้อออกไป ความจริงพิธีมันนัก เออ สาธุ ขอบคุณนะแม่เน่อ เจ้า เจริญปอนบุญฮักษา เจ้า ไหว้สาเจ้า ขอบคุณโยมแม่บุญปัน มีงานร่วมเป๋นเจ้าภาพ ไม้ก๊ำแหมหนึ่งเล่ม ปี้หนานอีสม เตปิน พิธาจารย์ ป้ออาจ๋ารย์จื้อดังของล้านนา เดี๋ยวก่อนเน่อ เดี๋ยวก่อน ยาย เด็กหญิงจันทร์คำ รอแป๊บเดียว ตึงตันอยู่ อ้าว ว่าจาใด ด้วยชาเจ้า ตั๋วเก่านั้นละสำคัญ เปิ้นบ่เตศน์โทรทวง ตุ๊ลุงเตศน์ธรรมกา แต่มาจ๋ำอี้เหรอ ไม่แซ่หวายจดตะก้ามตะกำ อ่ะ ว่าจาใดวันนี้ มีหยังเจ้า มีหยังเจ้า ส่งความคิดถึงเนาะ เจ้า เออ สาธุเน่อ เด็กหญิงจันทร์คำเด้อ เจ้า เออ สาธุเจ้า เจ้า สาธุ อ้าว เจริญปอนโยมป้อเลี้ยง ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ตุ๊ฮัดตุ๊วาเถิดเน่อ ได้ดูได้ชมแล้วพระครูเฮา นักศีลนักบุญเตย โอ้ เจ้าขอโมทนาสาธุ จะไปเลี้ยงไปถือเน่อ ท่านพระครูเฮา อดเกิน 6 ปี๋ก็นา เปิ้นปลดเกษียณแล้วนะ ขี้หลงขี้ลืม เอ้ย ได้ขอเลขาสักคนละ นั่นน่ะ มาจัดวันนั่นน่ะ ได้จ้างเลขาสักคน นั่งอยู่หน้าห้อง เลขาสักคนละ จัดคิวตวย จัดงานตวยเนาะ แต่ตัวลืมเปิ้นอ่ะ โอ้ย เปิ้นมาตั๋ว โอ้ย ถ้าตุ๊ลุงหลับห้ามฮ้องเนาะ กลัวเนอะ สุขภาพก็บ่ค่อยแข็งแรงเท่าใดอะ แค่ตอมมือตุ้ยๆ ดีละ ตุ้ยมาฮ้องละ สาธุ ขอบคุณอนุโมทนาป้อเลี้ยงเน่อ สาธุ สาธุ บุญฮักษา ข อบคุณกับโยมป้อเลี้ยง อนุโมทนาบุญ ขอบคุณหลายๆ บุญบารมีฮักษาเน่อ ก็นั่นแหละ นั่นแหละ 60 เปิ้นเกษียณละ เอา 60 ยิ่งตู้ขึ้น อันนี้ขนาดยังบ่ได้เตโฮงเตื้อนะ ถ้าเตโฮงแล้วจะมอกใดบ่ฮู้เน่อ เออ น้ำหนักถ้าจะหายไปแหมหลายกิโลอยู่ ถ้าจะเตียวไหวย่องไหวแย่ง อันนี้ใผเนี่ย ตุ๊ลุงในวังแม่นกะอี่นี่ อ้าว ใผจะอู้ตวยแหมเข้ามาเน่อ ขอบคุณโยมแม่บุญปั๋นมีงาน โยมปี้จงรักมีงาน นี่ร่วมเป๋นเจ้าภาพไม้กำปี๋ใหม่นึ่งเล่ม ปี้หนานอี่สม เตปิน พิทยาจารย์ มัคนายก ผู้นำกิ๋นนำตาน จื้อดังทั่วภาคเหนือ หนเหนือเนาะ เฮาได้ฮับโล่หนเหนือ ปู่จารย์นันท์สมก็ไปฮับประกาศหนเหนือ บ่ใจ้หนไปหนมานะ ฮับเป๋นเจ้าภาพไม้กำสองเล่ม สาธุ อนุโมทนาบุญตวยนะ เปิ้นก็บ่ได้ไปไหนนะ อย่างวันนั้นน่ะ มาเป๋นอาจ๋ารย์ตวย เป๋นอาจ๋ารย์ปอฮอมตวย ฮอมหัววัดตวยแหม ฮอมสังฆตานตวยแหม เออ โมทนาบุญ เอาบุญตวยกั๋น เจริญปอน โยมแม่จันดี นมัสการ กั๋วตกเทรนด์ตะเปิ้นก็ยาวกี่เล่ม อ๋อ เล่มนึ่งนะจ๊ะ เออ ยาวประจ๋ำ เออ สาธุ ยาวประจ๋ำ เอานึ่งเล่มเจ้า มีหยังอยู่น่ะ ขะลง ขะลง พัดข้าวคะน้าเจ้า โอ้ เอายัดสายโทรศัพท์มา มีงานปอยล้อ ว่าปอยล้อเหมาะ ปอยล้อวัดขวมุงเจ้า อ๋อ ไป 4-5 วันละ บ่ได้ถือ บ่ได้ไป เจ้า ดีละ ได้พักผ่อน วันเจ้า วันนี้เปิ้นจะเผาวันเนี้ย อาจ๋ารย์เนี้ย มันบ่าเดี่ยวมันเผาแมลงหมดอะ บ่ได้หันอะ 2 ทุ่มเลยนะ พระราชทาน เออ นั่นๆ นะ มันเดี่ยวมันฆ่าตี้โยมอย่างตี้เกยอู้ มันเปลี่ยนไปละ คนเฒ่าคนแก่บ่หันละ เปิ้นเผาศพเผาหยัง เผาหันก็ควันจ้องๆ บ่าเดี่ยวนี้ไป เปิ้นไปโชว์บอกฟืนบอกไฟ อย่างตี้ตุ๊ลุงเกยว่านะ เอาเกยแนะนำนะ วัฒนธรรมประเพณีมันค่อยๆ เปลี่ยนไป จากนี้ไปก็จะไม่มีละ ตุ๊เจ้าเผาปะ 9 โมง 10 โมงนะ เออ เป๋นไปตามสภาวะการณ์ของโลกเนาะ เจ้า เออ สาธุเนาะแม่เนาะ เจ้า อนุโมทนาบุญตวย สาธุ เจ้า เจ้า เอาติดต๋ามด้วยเสือใต้ บ้านจะดอย เจ้า ฟังอยู่เจ้า เออ วันนี้ก็ไปวัด ไปหลวง เหลือตุ๊เจ้าก่อนเนาะคิวอะ วันนั้นก็ได้เจ้า วันนี้สองวัด เออ วันนี้ไป 9 โมง เออ สาธุ โมทนาบุญตวยเน่อ เจ้า ต้านไปก่อ ไปตี้ไหน ต้านไปหลายวัดอีหยัง วันนี้มีงานศพตี้บ้าน จากศพแล้วก็จะไปทักษิณา รับทักษิณาวัดนันตาราม วันพูกนี้ยาวเหยียด เออ จ้ะ สาธุ อนุโมทนาเน่อ เจริญปอน เจ้า ถวายกำลังใจ สาธุเจ้า ขอบคุณโยมแม่ปราณี พยัคฆ์ไคหพล เสือใต้ อนุโมทนาบุญ ก็อย่างตี้ได้บอกตะกี้ วัฒนธรรมประเพณีต่างๆ มันก็ค่อยๆ ปรับเปลี่ยนกั๋นไป ก็บ่ได้ว่าหยังใผเน่อ แต่ว่าตี้หื้อหันว่าความเปลี่ยนแปลงตางวัฒนธรรมเฮา อย่างเมื่อก่อนนี้ งานพระราชทานเพลิงศพครูบาอาจ๋ารย์ ศรัทธาญาติโยมผู้เฒ่าผู้แก่ จะติดต๋ามครูบาอาจ๋ารย์ไป เฮาไปส่งศพส่งสการตานคาบ บ่าเดี่ยวนี้ก็จะมีพิธีพระราชทานเพลิงเผาหลอกเนี่ยนะ มันก็เลยเกิดมาตึงแต๊ตึงหลอกนะ วัฒนธรรมขี้จุก็เลยมาตวย เผาหลอก วางดอกไม้จันทน์เสร็จเรียบร้อยก็ปิ๊ก แล้วก็ปุ้น กิ๋นข้าวน้ำจ้ำข้าวแลงปิ๊กมาแหมกำ แต่ภาคค่ำๆ นี้ ผู้เฒ่าผู้แก่บ่ได้มาละ กุกะนะโมไปยากมายาก ก็จะเหลือแต่วัยรุ่น คนหนุ่มคนก๋ำ ก๋ำโทรศัพท์ ไลฟ์สดกั๋นปด แวด เปิ้นจะโชว์บอกไฟ โชว์พลุตะไลไฟ ผะเนียงบุ่มบ่ำบุ่มบ่ำ ก็เดี๋ยวเผาเข้าไปก็ได้รถดับเพลิงเอาน้ำตั้ง ฟังพิธีกร เอาน้ำตั้งเข้าไป ปะโต้ ผ่อยังมหากรรม แต่ก่อนนี้มันบ่มี หมู่นี้จุดแล้วก็เอาละ บึ้งๆ กั๋นเน่อ เผาจนจบ อันนี้เป๋น อย่างตี้โยมแม่จันดีว่าเป๋นน่ะ วัดอะหยังก็ เปิ้นจะเผา บ่าเดี่ยวนี้ส่วนมากก็เป๋นเมื่อคืน แล้วก็งานศพบ่าเดี่ยวแหม อย่างตี้บอก พิธีกรรม พิธีกรก็เริ่มจะยืดเยื้อนะ ยืดเยื้อ ผ้าบังสุกุลก็เจิญคนนั้นก็เจิญคนนี้ ก๋องพะเนินเทินเทิน ไอ้ถ่ายรูปก็เป๋นชุด เป๋นชุด เป๋นชุด มันก็เลยจ๋าเข้าไป ยืดเยื้อเวลาเข้าไปแหม แต่ก็เข้าใจ๋นะ งานนี้มันบ่ได้มีตึงวัน เพราะนั้นก็ทำใจ๋ แต่ก็จะไปจ๋าเกินไป ยิ่งเป๋นครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ สำนิ่งญาติโยมตังหลาย จะไปว่าตุ๊เจ้าเปิ้นใจ๋ฮ้อนนะ บ่ใจ้ใจ๋ฮ้อน ใจ๋เย็นเสี้ยงตี้ แต่โยมตังหลายลองนึกผ่อ เวลาตุ๊เจ้าเปิ้นไปงาน สมมุตินิมนต์ฉันเพลเนี่ย ไปตั้งแต่ 9 โมง ยันบ่าย 3 โมงว่ะ จะไปหั้นไปนี่ก็บ่สะดวกสบาย จะเข้าห้องน้ำ จะไปเอนไปพักก็บ่สบาย มันบ่ใจ้เหมือนโยมหรอก โยมเขากิ๋นข้าวแล้วไปไหนก็ได้ นั่งซวกเขี้ยว นั่งอู้กั๋น เตียวไปเตียวมาสะปะ ตุ๊เจ้าเปิ้นก็ต้องสำรวม เพราะฉะนั้นยืดเยื้อไปก็อดกั้น อันเนี้ย ก็นั่งซื่อกระเดิก ตุ๊เจ้าก็เลยเป๋นสะปะนะ ตี้ต๋ามมาอะหยังก็เปิ้นฮ้องอะหยัง ต่อมลูกหมากอักเสบหมู่นี้ มันมาจากก๋านนั่งเมินก๋านเนี่ย เพราะนั้นเปิ้นก็ต้องดูแลสุขภาพ เพราะว่าง่ายคือแปงใจ๋หากั๋น จะไปเมินล้ำไปมอกปอนะ ถ่ายรูปถ่ายหยังก็เหมือนกั๋น อันนี้เปิ้นหื้ออู้ก็อู้หื้อฟังเน่อ เป๋นเกร็ดความฮู้ ถ่ายตี้บ้านหั้น ใผจะถ่ายตี้ไหน ปี้น้องบ้านนั้นบ้านนี้มาถ่ายตี้บ้าน กิ๋นข้าวตอนแล้วก็ถ่ายเลย ไปประจามันต้องมีวิธีนักอะ บังสุกุล บังสุกุลก็เอามอกประมาณ จะไปปวดเต้าก๋องพะเนินเทินเทิน ศพออกบ้าน 4 โมงยังบ่ได้เผา แต่นี่มันได้ บ่ใจ้เมืองเปิ้น เข้าใจ๋ว่าความพลัดพราก อันนี้มันบ่ใจ้คนนี้นะ เกือบจะกู้ตี้จะเป๋นจาอั้น อย่างแม่ปั๋นว่าเป๋น เอา เมินเถอะเนาะ เข้าบ้านพอ 2 โมง ตุ๊ลุงวันนั้นยังไปศพโยมแม่ แม่อุ๊ยมอนศรี ก็เลยต้องขอตั๋วปุ๊ดปิ๊ดก่อน มีภารกิจตวย เอาละเนาะ อู้ไปอู้ไป ผ่อเวลาหมดพอดี เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเนอะ ขอบคุณอนุโมทนาทุกท่าน ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์เนอะ ตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋ตางเฟซบุ๊กไลฟ์ ตางยูทูบ ตางหน้าจอเฟซบุ๊กของญาติโยมญาติธรรมตวย ตลอดจ๋นตางสถานีวิทยุ และขอบคุณเจ้าภาพไม้ก๊ำปี๋ใหม่เพิ่มเติม ก็มีโยมป้อหนานอีสม เจ็ดศรี หนานอีสม เตปิน สองเล่ม โยมแม่บุญปั๋น มีงาน นึ่งเล่ม โยมแม่จันดี วิสุทธินันท์ นึ่งเล่มเนอะ อันนี้ตี้เป๋นเจ้าภาพเจ๊าวันนี้ต่อจากเมื่อตะวา ขอบคุณทุกท่านตวย ก็ขอความสุขสวัสดีเนอะ จุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธานาบุญ ตี้ได้ติดต๋ามฮับชมฮับฟังมา อยู่ดีมีสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนอะ ทีฆายุโก อายุ วัณโณ สุขัง พลัง